안녕하세요. 주리모조카 제리예요. 겨울철 제철 음식인 무의 효능을 아시나요? 오늘은 무의 효능과 부작용을 파헤치고 간편한 요리를 알려드릴게요. 그럼 가보실까요? 첫 번째는 기관지 건강인데요. 무는 매운맛과 향을 내는 시니그린이라는 유황 성분이 함유되어 있는데요. 시니그린은 기관지 점막을 튼튼하게 하고 호흡기 면역력을 높여주는 효과가 있으며 해열작용, 기침, 가래, 편도선 등 다양한 호흡기 증상을 가라앉혀주는 효과가 있답니다. 감기의 직방이겠죠? 두 번째는 소화 촉진입니다. 무는 천연 소화제라 불릴 정도로 많은 사람들이 알고 있습니다. 전분을 분해하는 아밀라아제, 디아스타아제와 단백질을 분해하는 프로테아제, 또 지방을 분해하는 리파아제까지 함유되어 있어 지방과 단백질 분해에 도움을 주기 때문에 소화 촉진을 도와주고 위장을 편안하게 해주는 효과가 있답니다. 과식한 날 무가 최고겠죠? 세 번째는 혈관 질환 예방이에요. 무에 함유된 무 추출물은 콜레스테롤을 낮추고 혈관을 확장시키는 데 도움을 줘 고혈압, 심근경색, 협심증, 동맥경화 등 혈관 질환 예방에 많은 도움이 된답니다. 네 번째는 피부 미용에 좋습니다. 무에는 대표적인 황산화 성분인 비타민C가 풍부해서 콜라겐 생성을 촉진하고 피부를 검게 만드는 멜라닌 색소의 침착을 억제하기 때문에 피부 탄력 및 피부 미백에 많은 도움이 된답니다. 다들 무 먹고 더 예뻐져 볼까요? 다섯 번째는 항암 효과입니다. 무에는 글루코시놀레이트라는 성분이 풍부하게 함유되어 있습니다. 글루코시놀레이트는 발암의 원인인 활성산소 제거에 도움을 줘 유방암, 결장암, 폐암, 간암 등 예방하는 데 도움이 되고 리그닌이라는 식물 섬유도 함유되어 있어 암세포의 발생과 전이를 억제시켜준답니다. 여섯 번째는 해독 효과입니다. 무에는 이소티오시아네이트 성분이 함유되어 있어 니코틴과 같은 유해물질 해독과 배출에 많은 도움을 주고 미세먼지로 떨어지기 쉬운 몸의 면역 기능을 향상시켜주는 역할도 한답니다. 마지막으로 숙취해소입니다. 무에 함유된 카탈라아제 성분은 숙취의 주범인 아세트알데하이드를 제거에 도움을 주기 때문에 숙취 해소에 많은 도움이 된답니다. 또 베타인이라는 성분도 풍부하게 함유되어 있는데요. 베타인 성분은 간을 보호하고 숙취 해소 작용뿐만 아니라 숙취로 인한 피로 해소까지 도움이 된답니다. 하지만 이렇게 좋은 무도 이런 분들에게 치명적일 수도 있어요. 무에 함유된 고이트로겐 성분은 갑상선 기능 저하와 비대증을 유발할 수 있기 때문에 갑상선 질환이 있으시다면 무 섭취를 자제하시거나 완전히 익혀 고이트로겐 성분의 기능을 상실시켜 드시는 것이 좋습니다. 마지막으로 이번 겨울 김장하시고 남은 무처리 어떻게 하실까 고민되시죠? 간단한 요리법을 주리 이모가 알려주실 거예요. 여러분들 안녕하세요. 오늘은 무 간장 장아찌를 알려드릴게요. 입맛 없을 때 냉장고에서 꺼내 먹으면 최고랍니다. 먼저 껍질을 안 깐 무의 끝을 잘라주세요. 그 다음 무를 세로로 반을 자르고 반달 모양으로 썰어줄게요. 무가 딱딱하니까 조심히 썰어주셔야 해요. 무를 다 썰었으면 마늘 5개에서 7개, 생강 1개를 점이듯 썰어주도록 할게요. 마늘과 생강을 다 써셨으면 밀폐 용기에 물을 가지런히 넣어줄게요. 물을 다 넣고 먼저 굵은 소금 1/3 스푼을 넣고
마늘과 생강을 넣어주세요. 그 다음 설탕 1컵을 골고루 뿌려주고 간장 1컵과 식초 1컵을 넣어주도록 할게요. 마지막으로 맥주 1컵을 넣어주면 끝이에요. 좀 심심하실 것 같으시면 청양고추 2개를 송송 썰어 넣어도 된답니다. 그리고 맥주 탄산이 빠지는 걸 좀 기다려주세요. 탄산이 빠지는 걸 기다리면서 맥주를 왜 넣는지 알려드릴게요. 맥주를 넣는 이유는 맥주 효모가 숙성을 빨리 진행시켜주고 무 특유의 냄새까지 잡아준답니다. 이제 뚜껑을 닫고 실온에서 하룻밤 숙성시켜주시면 돼요. 중간에 한 번씩 흔들어서 섞어주면 골고루 맛있어진답니다. 그럼 맛있게 먹어요.